ต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ร่วมงานตักบาตรเทโวโรหณะ ประจำปี 2568 ในวันพุธที่ 8 ตุลาคมนี้ เริ่มตั้งแต่เวลา 6 นาฬิกาเป็นต้นไป ณ ลานวัดพระธาตุดอยน้อย ร่วมทำบุญตักบาตรพระภิกษุสงฆ์นับร้อยรูป เพื่อความเป็นสิริมงคลแก่ชีวิต และสืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบไหว้สามายังบรรดาครูบาอาจ๋ารย์ พระเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคนดี หมู่เฮาเจ้าข้าตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาแล้วก็มาเปิดเครื่องฮับโทรศัพท์วิทยุก็ดี มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็บริหารฮับผิดชอบเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนนะ เปิ้นหลับเปิ้นนอนพักผ่อนสายต๋า เวลานี้หลับโมนมันหลุ่ม หลับหลุ่มดีเปิ้นว่านะ พักเอาบ่าเอาแฮงนะ พักเอาบ่าเอาแฮงไว้ต่อสู้กั๋นในวันรุ่งขึ้นต่อไปเนาะ แต่บางคนนั้น คนเฒ่าคนแก่ สว ก็ดี เอาตื่นมาแล้วก็เป๋นว่านอนบ่หลับ ก็มาฟังรายก๋านตุ๊ลุงนี่เน่อ ประคับประคองไป มาฟังรายก๋านตุ๊ลุงนี่ก็สัพเพเหระนะ ค้นคว้า เอาอันนั้นหน่อยนี่หน่อย เอาธรรมมาเตสน์พ่องก้า เอามานำเสนอหลายอันหลายอย่างนะ เรียกว่าเป๋นแก๋งแคอีกก็ว่าได้ มันสัพเพเหระนะ มันสมกับจื้อมันน่ะนะ กึ๊ดตี้ไหนได้ก็ว่าไป ฉะนั้นญาติโยมตังหลาย วันนี้ก็ท่ามกลางฝนอ่อยแซะๆ แต่หลายตี้ เจ๊าก็อ่อย นี่ก็ต้องตกสิอยู่ เจ๊านี่ฟ้าฮ้องตวย เดี๋ยวนี้เมียฟ้าฮ้อง ฉะนั้นบางตี้บางแห่งก็ตก บางตี้บางแห่งก็บ่ตกอี้นาเนาะ เอาละเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละคืนเนาะ ตี้เปิ้นมีเมตต๋า มีน้ำจิตน้ำใจ๋งดงาม นำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกในสถานีวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังตี้อยู่ตางบ้านได้ยินได้ฟังกั๋นเนาะ ตุ๊ลุงก็จะนำไหว้พระหื้อเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋วครอบครัวอยู่เย็นเป๋นสุขนะ มีความสุขก๋ายสบายใจ๋ ลูกหลานต้านเต้าก็อยู่ดีมีสุขกั๋นเนาะ สิ่งตี้เป๋นเสนียดจังไรก็ขจัดปัดเป่าโพยภัย หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมงคลเข้าคุ้มโฮ่ห่อเฮือนเฮากั๋นต่อไป พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอาราม ข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ มาเผยแผ่สัจธรรมกำสอน มาปิ๊นหน่อเน่อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ นำศีลนำตาน นำกึ๊ดนำสร้าง ปกสร้างห้างแป๋ง วัดวาอารามของเฮา ศูนย์รวมน้ำจิตน้ำใจ๋ หื้อก๋านกุงรุ่งเรืองเนาะ ศรัทธาป้อออกตังหลายก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง แล้วก็ขอหื้อปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังไหนบ่ได้ก็เอาวิทยุปิ๊นคู่ปิ๊นคีมกั๋นไปเน่อ ฟังเตสน์ฟังธรรมกั๋นไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮก ก็หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตังคลื่นวิทยุ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ เน่อ องค์คลุงในเมืองก็ฟังตั้งแต่ตุ๊ลุงทองมาแล้วลูเนาะ ฟังเพลงบ่าเก่ามาไปแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เลินตวยเน่อ เปิ้นลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง่เน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้ใหญ่รุจิสมบัติ เงาคำยันต์ อสม. นะ ก็ลิงก์สัญญาณไป คืนนี้ไปไก๋ไปเถิงดงตงสานดอนชัยปู้นนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยท่านพระครูวาปีวรมานิตเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยโตยเน่อ แล้วขอบคุณสถานีวิทยุ เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อนเนาะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุ วิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ตึงสองคลื่นตวย แล้วก็ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการ ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุก็เกาะก้องสัญญาณไปนำรายการสู่ต้านผู้ฟังปี้น้องตังอำเภอ ตังงานจังหวัดลำปางเนาะ ทุกอำเภอเปิ้นฟังกั๋นนะ แล้วก็ขอบคุณปี้น้องบ้านไก๋ สีคำเรดิโอ อันนี้ก็อยู่ปู๊นบ้านนาเหลิงนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของคณะศรัทธา ของอันแต่ละคลื่นตี้เปิ้นมีอันจิตเมตตานำรายการครูบาอาจ๋ารย์สู่หื้อปี้น้องศรัทธาได้ฟังกั๋น ก็ต้องขอขอบคุณสถานีกู้คลื่นตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป อ้าว มาปะกั๋นวันนี้ก็ตรงกับวันเสาร์นะศรัทธา เสาร์ตี้ 27 แล้วกั๋นนะ กันยายน 2568 ดู จะเส้งเดือนกันยาแถมแล้ว ศรัทธาญาติโยมตังหลาย เหลือแถมบ่กี่วันแล้วเนาะ เดือนตุลาก็จะเข้ามา ตุลากันยานี่นะ เป๋นยามฝนอยู่เน่อ ศรัทธาเนาะ ก็ว่าออกพรรษากั๋นไป เถิงเดือนยี่ก้ำสังก็จะเริ่มเข้าหนาวแล้วนะ จะเริ่มเข้าหนาวแล้วเนาะ ศรัทธาญาติโยม ฉะนั้นก็ดินฟ้าอากาศก็มันก็บ่แน่นอน โอ้ อันพายุบัวลอยเข้ามาแถมแล้วอี้หว่านะ ฝนก็ตกก่ำลังยั้ง อันนี้ก็ยังตกสิอยู่นะ แต่เจ๊าหมอกตี 2 ตี 1 ตี 2 นี่ฟ้าฮ้องดู เอ๊ะ บ่าหลังจะมาไฟฟ้าดับเลย ว่าแม่มาบั้ง มาบั้งไอ้ไง เออ มันก็ผ่านไปเนาะ ตี้อื่นตี้ไก๋ก็ถ้าจะตกกั๋นอยู่เนาะ ก็อินดูปี้น้องตี้เปิ้นโดนน้ำท่วมรอบสองรอบสามรอบมานี่นะ โอ้ กั๋นน้ำท่วมนี่มันเขตเน่อศรัทธา เซาะหาโหลหาฟืนมานึ่งข้าวเป่าไฟก็บ่ได้นี่ ซ้ำเตอก็หม้อไหถลายปากก็ไหลตวยน้ำไปก็มีนะศรัทธาเนาะ ก็ต้องความหันอกหันใจ๋แต๊ๆ ก็จะจ้วยกั๋นเรื่องของอุปโภคบริโภค จ้วยกั๋นไปนะ เอาละเนาะ เมื่อมาปะกั๋นแล้ว วันนี้เป๋นวันเสาร์ก็มีกิจกรรมยกวัดมาบ้าน เออ เฮาก็จะทำพิธีกั๋นต่อไป พร้อมแล้วศรัทธาญาติโยมเนาะ ยกวัดมาบ้าน สมมุติว่าเฮาบ่ได้ไปวัดก็จั่วเนี่ยเนาะ เอา อันดับแรกนี่จะโยงขันแก้วตังสามก่อนเนาะ ศรัทธาว่าพร้อมกั๋นไปเลยเนาะ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโยโน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ ปันตะรัตตะเนสุ อะตีเต วา ปัจจุปันเนนะ วา อะวิวายะติ วา ละโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมาทัง วา อะกาละวัง วา อะกาสิมหะติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกะหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะนะ ปุณเณวัง กะริสสามะ สัญจิจา โตสัง อะสัญจิจา โตสัง สัพพัง โตสัง ขะมันตุโน อ้าว แล้วไปอย่างนึ่ง ปู่จ๋ารย์ เอาดีๆ ก่ะ ปู่จ๋ารย์ นี่ก็ตะลุนี่ ปู่จ๋ารย์ อ้าว ต่อไป ศรัทธาญาติโยม เฮาจะได้โยงเข้าบาตรกั๋นนะก่ะเนาะ ต่อไปก็จะได้ โยงข้าวภิกขาหารเน่อ เนาะ ใผว่าได้ก็ว่าไป ว่าบ่ได้ก็บ่เป๋นสังอะนะ อ้าว ว่าพร้อมกั๋นไปเลย นะมามิพุทธัง นะมามิ ธูปะปุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเทนะวา อสัญจิจจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ธูปะปุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเทนะวา อสัญจิจจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน เอาแล้ว จบไปแถมอย่างแล้วเว้ย ต่อไปหยังแถมปู่จ๋ารย์ โอ้ ปู่จ๋ารย์ก็ดีปิ๊น ตุ๊ก็ดีปิ๊นนี่ ก็ได้แต่ปิ๊นนายกนำแล้ว เป๋นตุ๊ใหญ่ตุ๊น้อย ขยมเสร็จ เอาต่อไปว่าพร้อมกั๋นไปเลย กำปู๋จาผัด ขันข้าว โยงข้าวพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปู๋เจมะ ทุติยัมปิ อิมัง โอทานะปิณฑิปาตัง ทานัง นิ โอ้ ใหม่ ใหม่ เดี๋ยว เอาใหม่ ใหม่ ลุ เอาใหม่ ปู่จ๋ารย์อะ โอ้ มันไปกึ๊ดหยังนะ ปู่จ๋ารย์อะ ไปกึ๊ดหาตังบ้านตังจองอะ เอาตั้งใจ๋หน่อย ปู่จ๋ารย์ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปู๋เจมะ ทุติยัมปิ อิมัง โอทานะปิณฑิปาตัง ตะ ปิณฑิตานัง ติระตานานัง สักกัจจัง เตมะ ปู๋เจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปู๋เจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน มันสลัมปิ๊นเต๋อปิ๊นเต๋อเหมือนกั๋นเน่อลุงเน่อ เพราะว่าตุ๊ลุงเนี่ยมันจะได้ว่าตึงวันน่ะ ปู่จ๋ารย์น่ะ 7 วันเนี่ยมาว่าเต๋อ เอาต่อไป ปู่ลาม ปู่ลามฮ้องกำลัง ต่อไปก็เฮาจะได้โยงข้าวบาตรแล้ว อ่ะ ปู่ลามติ๊บว่าแล้ว สาธุ โอกัสสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยม ต๋อนนี้ไปก็จะไปยายแถวเน่อ จะได้ใส่บาตร ใส่ข้าวบาตร ตักบาตรกั๋นนา ศรัทธา แต่บางตี้บางแห่งนี่เปิ้นก็เอาหนักเลยนี่นะ เฉพาะถิ่น เฉพาะถิ่นนะ บางตี้บางแห่งนี่หนักเลยนี่ก่อน อย่างเฮาไปตางปู๊นน่ะ กรป. ตางปู๊นน่ะ ตางป่าอัมพวัน วัดของอาจารย์รัฐภพนรินทร์โท โอ้ ปี้หนานเวทเปิ้นเอาหนักมีตึงกำไทยตวยนะ โอ้ เข้าท่าดีเน่อ ปี้หนานเวทโอดบาง เอา ต่อไปก็เฮาจะได้ใส่บาตรเน่อ ศรัทธาเน่อ ใส่ข้าวบาตรกั๋น ใส่ข้าวบาตรกั๋น ไปยายแถวตางปู๊นเน่อ ไปยายแถวตั้งแต่โฮงครูบาปู๊นมา ปอจายอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง ก็ถอดแคปไปเนาะลุงเด้อ ถอดแคป ถอดรองเท้า แล้วจะไปอู้กั๋น อยู่ในอาก๋านอันสงบเนาะ แล้วก็กำเดียวปู่ลาม ปู่ลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขาแล้วปู้นโฮงปู้นน่ะ มันฮ้ายมันดี เปิ้นจะลุกมานะ สมัยเมื่อก่อนนี่ต้องเอาสวยไปนิมนต์ก่อนนะ เปิ้นนิมนต์เรียบร้อย ตุ๊ลุงทาจะปาพระเณรมาไหว้ตี้หน้าวังฮะ อะระหังสัมมา เปิ้นไหว้พระกั๋นเนาะ แล้วก็ลุงมานี่อุ้มบาตรลุงมานะ ใส่บาตรนี่เปิ้นจะหื้อถามตุ๊นะ สาระนะ เปิ้นหื้อดักไว้ เนี่ย บางพ่องโหเนี่ย ตุ๊ ตุ๊ เอ็นน้ำเหลืองอุ้มจ๋าเขาแล้ว ก็ปัจจัยเปิ้นหื้อระงับฮับปาก เปิ้นจะหื้ออู้กั๋น เปิ้นหื้อผ่อกั๋นในบาตรเท่านั้นเนาะ มันจะว่าเหลียวไปเหลียวมา ยืดเข้าไปยืดเข้ามาอย่างยีราฟอันนั้นบ่ได้นะ ต้องอยู่ในอาก๋านสำรวมสงบนะ และเปิ้นซุบแคปเนาะตุ๊เจ้านะ เฮาก็ถอดแคปใส่บาตรนะ คือว่ามือเฮาใส่บาตรปุ๊บ มันจะถอด เอ้า ต๋อนนี้ไปก่อนตี้เฮาจะได้ใส่บาตร เดี๋ยวกะขะโยม ขะโยมผ่อเน่อ กะละมังถังเป้นะ เข้ารุ่นบาตร ภาชนะเข้ารุ่นบาตรเน่อ คำแก้ว ม้ามจูเข้าไปในหมด เปิ้นโหกลุ่มผ่อกดไลค์ สู้เขา คนเฒ่านึกว่าว่าไง อ้าว นอบนั่งเน่อศรัทธาเน่อ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาลุก ลุก ลุก เอาตุ๊ลุงทาเตียวแล้ว เอาเดินมาแล้ว สุโขโหมะนะลุงเน่อ สุโขโหมะ ไปใจ๋ๆ จะไปถามก่อยเยาะก่อยหย่อง จะไปเอามือถวายเหรียญถูกบาตร ก่อยเอาใส่แม่ ก่อยเอาใส่ โอ้ เข้ารุ่นบาตรเน่อ เอาตี้ตุ๊ลุงทาไปเน่อ เอาเข้ารุ่นบาตร ว่ากั๋นไป วันนี้คุณหมากโป่งหลงหลาย ลืมบ่ได้ก็คือแมสเน่อ อย่าประมาท กาดอย่าตกนะ กินร้อนช้อนกลาง ล้างมือบ่อยๆ อย่าประมาทนะ ในโรคภัยไข้เจ็บตังหลายนะ ศรัทธาญาติโยมตังหลายเนาะ อ้าว จะสุดแล้ว ถ้าสุดแล้ว ครูบาอาจ๋ารย์ก็จะเข้ามานั่งอยู่แตนสัง ตี้ในวิหารศาลา หมู่เฮาตังหลายก็ล้างมือเน่อ เข้าติดมือนะ ตี้ก๊อกน้ำมานะ กั๋นไผบ่ล้างก็ริมกิ๋นได้ก่อน เปียะ เข้าปิ้นเจ้าปิ้นนาย เนี่ย เข้าปิ้นเจ้านะ ศรัทธา คนเฒ่าก่อนนี่เนี่ย เข้าตกเนี่ย กั๋นลูกหลานเสียเข้าตกเนี่ย เปิ้นบ่หื้อยำเข้า บ่หื้อข้ามเข้านะ เปิ้นว่าเข้าปิ้นเจ้าดู เปิ้นบ่หื้อข้ามเข้า บ่หื้อยำเข้านะ เอาเข้าปิ้นเจ้าปิ้นนาย กั๋นบ่ได้กิ๋นก็จะต๋ายนี่ ศรัทธา ปวดหัว เข้านี่มันเป๋นยาติ๊บนะ กั๋นเฮาได้กิ๋นเข้าก็ใจ๋ดีมานี่เนาะ เอาละ ต๋อนนี้นั่งกั๋นเรียบร้อยแล้วเนาะ นั่งกั๋นเรียบร้อยแล้ว ต๋อนนี้ไปก็จะได้เข้าสู่พิธีก๋านเน่อ อันดับแรกก็จะได้จุดธูปเตียนปู๋จาพระรัตนตรัย วันนี้ก็ขอเจิญป้อหลวงบ้านเฮาก่อนเนาะ โอ้ คนก็มากั๋นหลวงกั๋นหลาย ขอเรียนเจิญป้อหลวงบ้านเฮา ได้มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยเน่อ ปู่ลาม ปู่ลาม จุดเตียนชนวนเลยนะ ต๋อนนี้ก็ศรัทธายกมือไหว้เน่อ น้อมจิตน้อมใจ๋อยู่ในอาก๋านระงับฮับปาก จะไปอู้กั๋นเน่อ เงียบนะครับ เอาละ หลังจากป้อหลวงบ้านเฮาจิธูปจิเตียนไปเป๋นตี้เรียบร้อยนะ ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อตุ๊ลุงทากำนะ อ้าว ต่อไปนี่เข้าพิธีเน่อ ศรัทธาบิณฑมาเพ มาตังตุ๊ลุงทาเขาเพนะ ว่าพร้อมกั๋นเปิ้น เอาปู่จ๋ารย์ว่าเลย ปู่จ๋ารย์ว่าเลย มันลาแล้ว ไฟไหม้หลองข้าว ต่อไปนี่ก็เฮาจะได้ไหว้พระรับเสด็จ โอ้ ปู่ลาม ปู่จ๋ารย์ อายุเต้าหื้อแล้ว 92 อะ ปู่จ๋ารย์ อายุ 92 อะ เขี้ยวบ่เว้าบ่ได้เนี่ย กิ๋นมาเนี่ย โอ้โห เขี้ยวบ่แง้ม ปู่จ๋ารย์ เอาละเนาะ ว่าพร้อมกั๋นไปเลยเน่อ ศรัทธาเน่อ ตั้งอกตั้งใจ๋เน่อ ว่าพร้อมกั๋นไปเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วศรัทธา ฮับศีลห้าไปแล้วกับตุ๊ลุง ถ้าเก็บไว้ดีๆ นะลุงเน่อ ไปเสียมันหายนะ ถ้ามันหายสักข้อสองข้อก็บ่เป๋นหยังนะ เสาร์หน้านี่ตุ๊ลุงทาก็มาปั๋นแถมเนาะศรัทธาเนาะ ศีลเป๋นอาภรณ์อันงดงามเน่อ คนเฮาถ้าฮับศีลห้าเหมือนกั๋นหมดทั่วประเทศไทยนี่นะ เปิ้นว่าคอกหลวงละปูนเจียงใหม่นี่ตุ๊บขว้างแบบอันใดเลย มีตำรวจ มีทหาร คนได้อยู่กั๋นอย่างศีลอย่างธรรมนี่นะเนาะ ตี้มันฆ่าฟันบั่นแตงกั๋น ตึงมื้อตึงวันฟ้องร้องกั๋นก้ำฉะนั้นก็กับ คนเฮามันขาดศีลห้าบ่ได้เนาะศรัทธาเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน่อ ตี้เปิ้นไปตี้ไหนก็แคล้วคลาดปลอดภัย ปราศจากบ่วงนายพรานก็บ่กำจัดมันได้นะ จะใดก็ถ้าว่าอี่แม่เขาอี่ป้อเขาว่าได้ก็ว่า ถามว่าบ่ได้ก็บ่เป๋นหยังเนาะ ตุ๊ลุงสวดบทนี้นี่ ถ้าว่าลูกหลานตานเต้าไปตี้ไหนขึ้นเหนือลงใต้ก็ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง อ้าว อุเทตยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปปะภาสัง ตยัสสะ กุตตา วิหะเรมุ ทิวะสัง เย ปะมาณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตถวา โมโร จะระติ เอสะนา อะเปตะยัญ จักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะ กุตตา วิหาเร มุระติง เย ปะมาณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตถวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดบทอุเตอะเป พญานกยูงทอง ก็จบลงไป แคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินตางเน่อ ศรัทธาเน่อ แคล้วคลาดปลอดภัยนะ เอา ต่อไปมันหยังแหมตุ๊ เอา ก็จะยอกุนโหลงก่ะนะ จะไหว้กุนโลมเน่อ ศรัทธาเน่อ ถ้าว่าได้ก็ว่า ว่าบ่ได้ก็เป๋นหยัง กุนตังหลายมันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ไฟมีกุน ลมมีกุนนะ จ๋าลงสุดสุมาละหลวงเอ๋ย ของอยู่ปื้นตี๋นเฮานี่นะ เรียกว่าแค็บ หรือว่ารองเท้า ก็มีกุนอันใหญ่อันโลงเน่อ โปดตั๋วรองรับสรีระร่างเฮา ทุ่มไปตี้ฝ่าเท้า ลองก่ะ ลองได้ใส่แค็บก่ะ ปวดเตียวเนี่ย ปวดไปลุกลังเนี่ย หยองเยาะนะ แหยงแยะนะ มันเจ็บอะ ก้นน้ำปักตี๋นพอก่ะอะนะ เอาละ เต้าไหว้กุนโลมก่อนเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วใก้ไก่เกาเกศา ผู้ข้าจะขอนมัสการไหว้กุนพระปิตา 21 กุนพระมารดา 12 กุนพระแม่โพสพ 39 กุนพระพุทธเจ้า 56 กุนพระธรรมเจ้ามี 38 กุนพระสังฆเจ้ามี 14 กุนอาจารย์มี 10 กุนกรรมฐาน 8 กุนไฟ 6 กุนลม กุนลม 7 กุนแม่ธรณี 21 กุนแม่พระคงคา 12 กุนอัคระ 33 กุนศีลห้ามี 11 กุนศีลแปดมี 12 กุนศีล 10 มี 21 กุนจตุปาริสุทธศีลมี 27 กุนพระอรหันตา คือมรรคสี่ผลสี่ปานนึ่งรวมเป๋นเก้า กุนอาสาสะปัสสาสะนิสาวาอัสสะ กุนพระวิหาร 84,000 หลัง กุนพระมหาเจติยาเจ้า มี 84,000 ดวง กุนของผู้ข้าตังหลาย ขออาราธนาพระคุณเจ้าตังหลายเหล่านี้จุ่งมา จุ่งมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้ได้รับความเมตตานะ ความเมตตาจากใผอันนี้ โอ้ หลวงพ่อ เปิ้นน่ะหื้อมาเมินแล้วนะ วัดศพวากนี่ หลวงป้อเปิ้นมอบหื้อนะ ขอบคุณเน่อ สำหรับหลวงป้อวัดศพวาก ปุ้นแม่แจ่มปุ้นนะ เอ้า ต่อไปหยังแถมตุ๊ โอ้ แถมกำนี่ก็ อันนี้ก็ศรัทธาเฮาจะได้แผ่เมตตาเน่อ ศรัทธาเน่อ แผ่เมตตาตวยกั๋น แผ่เมตตาตึงกำไทยตึงกำเมืองนะ แล้วก็อิตังยังกิญจิ วันตาน้อยวันตาหลวง ต่อไปเฮาจะแผ่เมตตาหื้อกับตั๋วเก่าเฮากั๋นเน่อ ก่อนตี้จะแผ่เมตตาไปหื้อสรรพสัตว์ตังหลาย ว่าพร้อมกั๋นไปเลยหลวง อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้กล่อมๆ เนาะ ต่อไปก็แผ่เมตต๋าหื้อสัพพสัตว์น้อยใหญ่ตึงมดตึงเส้งเนาะ มดดำมดแดงปิ้นตั๋วเนาะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ จบไปแล้วโลงเอ้ย ต่อไปว่าปิ้นไทยอะไร ทำไม อดเจ็บแอวหน่อยเนาะ แผ่เมตต๋าแบบไทย ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป นี้แผ่ไปให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 จบไปแถมอย่างแล้ว กำไทย ศรัทธา ต่อไปเอากำเมืองเนาะ กำเมืองหยังตุ๊ โอ้ ก็เฮาก็บทสุดท้าย อิตังยังกิญจิอันนี้ แล้วก็วันตาหลวงวันตาน้อยเป๋นลำดับต่อไป ว่าพร้อมกั๋นไปเลย ตุ๊ลุงก็จะขี้หลำเหมือนกั๋นนะ คือขี้สลำอะนะ ว่าพร้อมกั๋นนะ ปู่จ๋ารย์ก็ว่าดังให้หน่อย ปู่จ๋ารย์เอ้ย เอาดังๆ หน่อย อ้าว แผ่เมตต๋าแบบปื้นเมืองเนาะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะติโย สะมิชฌันตุ โว เอาแล้ว ต่อไปก็วันตาหลวงพร้อมกั๋นไปเลยเน่อ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ อาราเม ภัททะสีมายัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สะทา นาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส กราบ เอา จบไปแถมอย่างนึ่ง ต่อไปวันตาน้อยเน่อ วันตาน้อย ตุ๊ลุงทาพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 รัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายไข้ตี้เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเน่อศรัทธา ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านเนาะ สัพเพเหระ ปกิณกะ ขวัญลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋า ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 5 นาที 4 โมงกับ 5 นาทีแล้ว ลุกกั๋นมาแล้วบ่ศรัทธา ถามลูกเต๋อก่อนนอนอยู่หั้นก่อน ต๋อนนี้ไปตุ๊ลุงจะเตสน์ธรรมสาลาการิวิจจสูตร วันนี้จะสืบจะต๋าเน่อศรัทธา จะสืบจะต๋าป้อหลวงแม่หลวงป้อออกศรัทธา ตึงปุคคละญิงจายนะ คุ้มโฮ่หอเฮือนเฮาอยู่ดีมีสุขกั๋นเน่อ ธรรมสาลาการิวิจจสูตรนี่เปิ้นเป๋นธรรมตี้ว่าสืบโหราจะต๋า สืบตั้งแต่วัดวาอารามหมดอะเนาะ บ้านจองหอเฮือนหมดอะนะ หื้อมีความสุขกั๋นเน่อศรัทธา เพราะเนื่องจากว่าวันนี้เฮาจะมีก๋านสืบโหราจะต๋าสาลาการิวิจจสูตร ตั้งอกตั้งใจ๋เน่อเนาะ เหมือนว่าเฮาได้สืบจะต๋าบ้านจองหอเฮือนเฮาตวย ลูกหลานต้านเต้าอยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัยเน่อ จะเตสน์ธรรมสาลาการิวิจจสูตรก่อนเน่อศรัทธาเน่อ เอาแล้ว โอ้ เกณฑ์ปู่จ๋ารย์ เอาปันปู่จ๋ารย์นะก้า ปู่จ๋ารย์ เอาปันป้อไหน ชาปิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง สุตัง ทิปปะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปะปะตัง อะทิระตัง ราชะกะหะ อะสิสาทะโว ดูราสะปุริสะตังหลาย สัตถา อันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญในดอยกิจจากุฏอันมีตี้จิ่มไกล เมืองราชกะหะนคร ตี้นั้นก็เตสนายังสาลาการิวิจจสูตรอันนี้แก่มหาอานันทเถรเจ้า อันทะลงปัญญาติโลกาครบถ้วนสองตี้ว่า ดูราอานันทะ สภาวะหาพยาธิโลกาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือ สภาวะหาพยาธิอันเป๋นทุกขเวทนาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือ ฮู้ว่าพยาธิโลกาตังหลายฝูงนั้นบ่ก็หยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ โน อะติกะมันติ ฮู้ว่าพยาธิโลกาอันเป๋นทุกขเวทนานั้นก็ยังบ่หยุดหย่อนบ่ผ่อนลงเสียแก่ต้านอันจะลือ ฮู้ว่าพยาธิโลกาแห่งต้านก็หากหยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อะถะ ในกาละนั้นมหาอานันทเถรเจ้า จึงขับไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาปาทา อันว่าพยาธิอันนาเดือดเนื้อร้อนใจ๋ เป๋นทุกขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ข้าแล โส อาปาโท อันว่าพยาธิอันนาละ ก็บ่หยุดหย่อนบ่ผ่อนลงเสียแก่ข้า อันจะลือกิริยาอาก๋านอันนา จักหยุดหย่อนผ่อนลงเสียแห่งพยาธิอันนาละ ก็บ่ปรากฏหันมาสักน้อยแลว่าอั้น มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังสาลาการิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวงอันว่าต้านจุ่งจักสนำจ๋ำไว้ ยังสาลาการิวิจจสูตรอันนี้มาหื้อมั่นคงเต๊อะ ตวงอันว่าต้านจุ่งสวาธิยายยังสาลาการิวิจจสูตรอันนี้ อย่าได้ขาดสักวันเต๊อะ เหตุด้วยมีแต๊แล อานันทะโวโย ตวงอันว่าต้านจุ่งเฮียนเอายังสาลาการิวิจจสูตรอันนี้หื้อเป๋นคุณแก่ต้านเต๊อะ ในเมื่อต้านนาและจ๋ำไว้หื้อมั่นคงดังอั้น ก็จักเป๋นปัญโญชนะหน้ามากนักแล กันว่าต้านสังวาสสวาธิยายยังสาลาการิวิจจสูตรอันนี้ไป ใจ๋ๆ ก็จักได้ป๊นจากยังพยาธิโรคาและภัยอันสะดุ้งตกใจ๋กั๋ว ปอหนังหัวปองสยองเส้นขนลุกตุ๊กเส้นดังอั้นแล ต้านก็จักมีเตจาฤทธิผาแป๊ศัตรูตังมวล ก็ด้วยอานุภาพสาลาการิวิจจสูตรอันนี้จะแล จตุนนังปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะ อุปาสิกานัง อัฏฐายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สาลาการิวิจจสุตตัง เตสิตัง ดูราอานันทะ สาลา อันว่าสาลาการิวิจจสูตร อันพระพุทธเจ้าตังหลาย เตสนามาจุพระองค์ อันเป๋นกับด้วยปัญโญชนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นปัญโญชนะ เป๋นบุญมา เป๋นบุญเป๋นกุณ แก่สัตว์ตังหลายตังสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพาน เป๋นเจ้าอันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสี อานันทะ สัมมาสัมพุทโธ อิมังสาลาการิวิจจสุตตัง อานันโท อันว่าสาลาการิวิจจสูตร อันพระพุทธเจ้า ดูราอานันทะ แม่นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้ไยยธรรมตังมวลโดยต๋นโดยดี เตียนย่อมเตสนายังธรรมสาลาการิวิจจสูตรอันนี้แก่ปริษัทตังหลาย ทุกเมื่อ เปื้อสังคหะบ้านจองหอเฮือน ข้าวน้ำเงินคำ ข้าวเปือกข้าวสาร จ๊างม้างัวควาย หมูหมาเป็ดไก่ และคนตังหลาย หื้อป๊นจากยังอุปัทวะกังวลอันตรายตังมวลแล แม่นว่าพระพุทธเจ้าต๋นจื้อเวสสะภู ต๋นเป๋นครูแก่โลก ก็ตรัสฮู้ไยยธรรมนาตังสี่ มีคือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะนั้นแล เตียนย่อมเตสนายังสาลาการิวิจจสูตรอันนี้ อันนี้เป๋นต้นหื้อได้เถิงยังมรรคผละและสักกะโมกขธรรม คือว่าเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม่นว่าพระพุทธเจ้ากกุสันทะต๋นประเสริฐกว่าโลกตังสาม อันตรัสรู้ไยยธรรมตังมวลด้วยตนด้วยดี หาปุคคละผู้จักเปรียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะตนนั้นเตียนย่อมเตสนา ยังสาลกลิวิจสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกณกมนะตนตรัสรู้ไยยธรรมตังมวล และจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลกลิวิจสูตรอันนี้ กระตำยังตานะ ศีล ภาวนาไปใจ๋ใจ๋ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ อันว่าพระพุทธเจ้าตนจื้อกัสสปะเกิดมาเป๋นพระในโลก ก็ได้ตรัสรู้ไยยธรรมตังมวลนะ ด้วยตนสิ่งเดียวแล มีทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลกนั้น พระพุทธเจ้าตนนั้นก็เตสนายังธรรมสาลกลิวิจสูตรอันนี้ เปื้อมุตุกุณายังหมู่คนและเตวดาอินทร์พรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิงกมรรคอันมีองค์แปดจ๋ำปวก และโมกขธรรมอันนำตนตั๋วออกจากภวสงสาร หื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ มายาปิ แม้นว่าตนกูแล พระตถาคตะอันตรัสฮู้ยังธรรมตังมวลด้วยตนนา อันเป๋นถ้วนสี่ในกาลบัดนี้แล กูพระตถาคตะก็เตสนา ยังธรรมสาลกลิวิจสูตรอันนี้ เปื้อหื้อมาเป๋นคุณแก่คนและเตวดาอินทร์พรหมตังหลาย และหื้อเป๋นคุณแก่จตุปริษัทตังสี่จ๋ำปวกตังแรก แต่กาลนี้ไปไปนา ตลอดต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายหื้อได้ออกป๊นจากโอฆะวัฏฏะสงสาร หื้อได้เถิงยังนิพพานเมืองอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชราพยาธิมรณะบ่ได้ อุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมหาพยาโรคาศัตรูตังมวลบ่ได้แล มีจิตใจ๋อันตั้งมั่น และมีวิสาลตะอันองอาจในต้ามก๋างหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขาม สังสักอัน ก็ด้วยเตจะสาลกลิวิจสูตร อันได้จื้อว่าธรรมเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เฮียนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายว่าจุวันบ่ขาดแล อานันทะ ดูราอานันทะ ส่วนอันว่าสาลกลิวิจสูตรอันนี้ หากได้ยังอุทุลา ตุทุลา อุลุลา ตันดุลา มัทธุลา บุพพาลา ดังนี้ได้จื้อว่าสาลกลิวิจสูตรแล ดูราอานันทะ โกจิปุคคโล อันว่าปุคคละผู้ใด คือว่าท้าวพญามหากษัตริย์ และเสนาอามาตย์นักปราชญ์อาจ๋ารย์ ท้าวพราหมณะคหบดี ได้สร้างเขียนยังธรรมสาลกลิวิจสูตรอันนี้ เอโก อัคควัตโต วัตโต ตั๋ว วัตถวา แต่อักขระตั๋วนึ่งก็ดี ปะทะโตวา แต่บทนึ่งก็ดี โส ปุคคะโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋าย ตวยสัตว์ติรัจฉานตั๋วเอื้อ เคิงขาบหยาบจ๊ากาคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทัณฑกรรมอันเกิดแก่ต๊าวพญาก็บ่มีแล ด้วยเตจะบุญแห่งสาลาการิวิจสูตรอันนี้หากฮักษา เป๋นตี้บรรเตาเอาเสียยังภัยยะตังมวลแล โย ปุคคะโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิเยื่องใด นั้นแล เต้าเว้นไว้แต่กรรมวิบากไปหลัง หากได้กระตำแก่กั๋นแก่ตันอเนกชาติ อันอาจนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาใจ๋ๆ ในวัฏสงสารอันอาจหาเก๊าหามูลบ่ได้ ขยะวัยยะเกิดมาแล้วป้อยต๋าย ต๋ายแล้วป้อยเกิดมากระตำร้ายแก่กั๋น และสัพเพสังอุปาสกานัง สัพเพสังอุปาสิกานัง ลักขังกตังภวิสสติ ดูราอานันทะ ส่วนอันว่าปุคคละตังหลายฝูงมีพุทธประธาน ธรรมประธาน สังฆประธาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจะ ผาบแป๊ข้าเสิกศัตรูตังมวล หื้อประกอบไปด้วยธนปัญญา ตราบต่อเต้าเถิงนิพพานแล ปะหุตตะสัตตัง สัตตาสัง ลักขังกตังภวิสสติ ปัตตสันตสัง ลักขังกตังภวิสสติ นรสโสสันตกัง อสันตสัง ลักขังกตังภวิสสติ นาคานาสันตสัง ลักขังกตังภวิสสติ นาคายะสันตกังสัง ลักขังกตังภวิสสติ ตถาอุตตรัง นรปติ ดูราอานันทะ โย ปุคคโล อันว่าปุคคละผู้ใดแลน้อมใจ๋เข้าไปต๋ามธรรมเตสนาอันนี้ โดยสัจจะคารวะครบยำปอน้ำต๋าตก อุทกปีติ มีเส้นขนลุกทุกเส้น และน้อมใจ๋ติดต่อเซิ่งธรรมเตสนาแห่งกูพระตถาคตะอันนี้ ในกาละเมื่อเตสนาก็ดี ก็บ่มีใจ๋สะต้านย้านกลัว แต่ธรรมะกลางหมู่สมณพราหมณ์เจ้าตังหลายก็มีแล เต้าพญาอันองอาจและมีวิสารัตถะอันแรงมากนัก ก็โดยเตจะสาลาการิวิจสูตรแห่งกูพระตถาคตะ หากฮักษายังปุคคละทุกผู้นั้นทุกเมื่อแล ดูราอานันทะ ส่วนอันว่าผู้ใดได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือกข้าวสารประทีปน้ำมันเผิงเตียนข้าวตอกดอกไม้กันทะของหอมต้นกล้วยต้นอ้อยจ๋อน้อยตุงใจ๋ เบี้ยหมากวัตถุเงินตังหลายตั้งไว้สมมุติตาน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เอาเสียยังธรรมสาลาการิวิจสูตรอันนี้ไปสืบจะต๋า คือไปสังคหะสืบจะต๋าบ้านเรือน จะต๋าบ้านจะต๋าเมืองจะต๋าเรือนจะต๋าเงินคำไร่นาคำมาเขต จะต๋าถุงเป็งถุงขวัญนะ สืบจะต๋าคนญิงจาย สืบจะต๋าเวียงและอารามตังหลาย อันว่าตั้ง 3 ปี๋ถัดกั๋นอย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลายก็จักวุฒิจ๋ำเริญรุ่งเรือง มาโดยรัสธรรมกำสอนแห่งกูพระตถาคตะบ่อย่าจะลานอาแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมสืบจะต๋า สาลากาลิวิจจสูตร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย สืบจะต๋าเน่อ สืบจะต๋าหอเฮินเดินดาว ตลอดเถิงปุคคละญิงจายเนาะ หื้ออยู่ดีสบาย อยู่ดีมีสุขเน่อ สืบนี่ก็แปลว่าต่อ ต่อจะต๋าอี้นะเนาะ ธรรมสาลากาลิวิจจสูตรนี่เป๋นธรรมสืบจะต๋าเน่อ ศรัทธาญาติโยมตังหลาย ก็ขออำนวยอวยโจคหื้อศรัทธานาบุญตึงหมดตึงมวลตึงเส้งเนาะ ตี้เปิ้นตื่นแล้วก็ดี หลับอยู่ก็ดี ขอมีความสุขก๋ายสบายใจ๋ ปลอดภัยจากภยันอันตรายทั้งปวง มีสติ มีสรีติขาอายุหมั้นยืนยาวนะหลวงเน่อ ตี้เจ็บป่วยเมื่อยไข้ก็ขอหื้อมันหอมมันหายบรรเทาไปเนาะ นำมายังสรีติขาอายุหมั้นยืนยาว ต่อไปเอาปอนสืบจะต๋านะหลวงเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อันนี้เป๋นสืบจะต๋าออนไลน์ สืบจะต๋าออนไลน์เนาะ ศรัทธาญาติโยมนะ ได้ยินเสียงกำสวดโยโกฮ้องก็ โอ้ ก็ปกป้องคุ้มครองป้องกั๋น ขอแคล้วคลาดปลอดภัย อย่างตะคืนแล้วนี่ก็ตังหลวงป้อเนี่ยเนาะ หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อเปิ้นก็เป๋นเจ้าคณะอำเภอฝาง เปิ้นก็ทั้งวันศุกร์นี่นะ เปิ้นก็จะสืบจะต๋าออนไลน์ คือมนต์น้ำมนต์ สืบจะต๋าออนไลน์เหมือนกั๋นเนาะ หื้อศรัทธาอยู่ดีมีสุขกั๋นนะ บ่าเดี่ยวนี้เปิ้นเดินตางไปปู๊น เจียงตุงปู๊นน่ะ เปิ้นก็ไปทำบุญอายุวัฒนมงคลครูบาสามนี่นะเนาะ อายุ 90 ปี๋ว่าดู วัดหัวโขงปู๊นนะ อันนี้ตุ๊ลุงก็ฮู้เมินน่ะ เมื่อก่อนนี่เณรจากหัวโขงนี่เกยมาอยู่ตวยตุ๊ลุงดู เณรเขาน่ะอยู่วัดหัวโขงก้า อยู่ตังหลายหน้าปู๊นน่ะ เปิ้นมาศึกษาฮ่ำเฮน เดี๋ยวนี้ก็ตกลูกตกเมไปหมดอะก้าเนาะ สึกหาลาเพศไป อันนี้ก็ตังตุ๊ลุงก็น้อมนำเอาสืบจะต๋าสาลากาลิวิจจสูตรจบลงไปเน่อ เมื่อว่าจบไปแล้ว เอานี่แหมหน่อยเนาะ ศรัทธาญาติโยมตังหลาย เป๋นนิทานธรรมสักเรื่องสองเรื่อง จะบ่ยาวมันก็ฮู้ เป๋นนิยายธรรมเรื่องสังผ่องนี่นะ ศรัทธา ตุ๊ลุงก็น้อมนำเอาเนาะ ในธรรม โอ้ อันนี้ก็มีหลายอย่างเน่อ พวกกระต่าย กระต่ายกบกับกระต่ายป่าอี้ก็มีนะ กบกับกระต่ายป่าก็เป๋นนิทานธรรม กบเลิกนายนี่ มันมีหลายอย่างนะ ปุโต หนังสืออีสปอีกอะฮะเนาะ นิทานอีสปนี่ ชุดอมตะ เกยเล่าหมดอะ หมู่นี้นะ กระต่ายกับเต่าเนี่ยเนาะ สักวันก็จะเอามาเล่าลืมกำ หนังสือ ก่อนนะ เห็นหนังสือก็มีหรอก กระต่ายกับเต่าก้า กระต่ายน้อยเจ้าเล่ห์ก้าเนี่ย มันถึงจะมีนะ แต่ตุ๊ลุงจะเอาอันใดเดี๋ยวนี้ เอาอันนี้นะ เอากวาง กวางกับเงา นิทานเรื่องกวางกับเงาเนาะ มีกวางตั๋วนึ่งเนาะ กวางตั๋วนึ่งนี่มันก่ำลังกุ้มกิ๋นน้ำตี้ลำธารว่ะนะ ขณะตี้มันกุ้มกิ๋นน้ำนั้น มันก็หันเงาเขามันน่ะ เหลือบไปหันเงาเขาของตนเอง โอ้ย มันก็มีความปึงอกปึงใจ๋ ปึงปอใจ๋ พึงออกมาอย่างภาคภูมิใจ๋ว่า โอ้ย แม่เจ้าโว้ย โด อันว่าเขาของข้านี่ทำไมมันถึงสวยงามสง่าเช่นนี้หนอ ไอ้วะ เว้นแต่ขาทั้งสี่ของข้าพเจ้าเนี่ย ขาทั้งสี่ของอันขาของข้าเท่านั้นเน่อ ขึ้นไปประมาทขาตั๋วเก่าเนาะ ดูมันเกะกะเก้งก้างเนาะ ประมาทขา ไปโอดเขาอะนะ บ่สมกับเขาตี้สวยงามของข้าเลยว่ะ แต่ในขณะตี้กวางตั๋วนั้นนะ ก่ำลังชื่นชมอยู่กับเขาอันงามของมันเนี่ย มันก็ได้ยินเสียงสุนัขล่าเนื้อ พร้อมตึงนายพรานว่ะนะ ดังมาแต่ไก๋เนี่ย โอ้ มันก็ตึงรีบวิ่ง วิ่งหนีไปหลบซ่อนตั๋วของมันตี้พุ่มไม้เนี่ย ไปอันซ่อนตั๋วอยู่ตี้ปื้นพุ่มไม้ ปื้นเก๊าไม้ตี้มันมีเครือเขาเถาวัลย์อยู่ตวยนะ แล้วมันก็ตกอกตกใจ๋ หัวใจ๋เต้นระรัวว่ะนะ เพราะกั๋วความต๋าย จุนเมื่อว่านายพรานกับนายพรานป่า ปาฝูงสุนัขล่าเนื้อผ่านไปว่ะ โอ้ ผ่านไปแล้วโดยดี มันจึงก้าวขาออกจากพุ่มไม้ โอ้ แต่อนิจจา อนิจจานี่หยัง ก็คือเขาอันงามของมันนั้นแล้ว เขาอันงามสง่าของมัน บุญโหของมันนั่นน่ะ เกิดไปติดไปเกี่ยวกับเครือเขาเถาวัลย์ตี้พุ่มไม้นั่นเองเนี่ย กั้นออกได้ก็ได้วะนะ โอ้ หมอกป๋าติดเบ็ดนี่เลยเนี่ย หมอกป๋าติดหายเนี่ยนะ ขยับขยายไหนก็ได้ มันตึงบ่ออกของเขานี่ คือเขาเถาวัลย์ หาผ่อกวางเนี่ยนะ สะดา เขามันงาม กวางนี่นะ กวางนี่ ก่อนนี่นะ คนเฒ่าก่อนนี่ ถ้ามีเนาะ เฮือนก่อนนี่มันเฮือนไม้เนาะ เฮาไปหันต๋ามอันเฮือนเปิ้น เสาเฮือนเปิ้น แต่เอาจดติดเสาดู เปิ้นเอาไว้จะหื้อเขากวางน่ะ พร้อมตึงอันหัวกวางมันแห้งแล้วนะ เอาไว้ห้อยหมวกวะ คนก่อนนะ เอาไว้ห้อยหมวกวะ แล้วก็เขากวางอ่อนนี่กิ๋นแล้วมีก๋ำลัง ยาก๋ำลังเขากวางอ่อนนี่นะ มันเป๋นจะหื้อหมดนะ แล้วก็กวางนี่เปิ้นเลี้ยงเป๋นอัน ไอ้นี่โล เปิ้นเลี้ยงเป๋นฟาร์มก็มีนะ กวาง แล้วก็เปิ้นเอาเขามันเนี่ยกะ เอามาเป๋นยานะ ยาก๋ำลังเขากวางอ่อนนี่นะ เอามาเป๋นยาต๋ามกำนะ โอ้ เถิงไหนแล้วตุ๊ แม้นว่ามันจะพยายามดิ้นรนสักปานใดก็ต๋าม มันก็บ่ออกหรอก มันบ่สามารถเอาเขาหื้อหลุดออกจากได้แน่ ในขณะนั้นเอง ปรากฏว่านายพรานป่ากับสุนัขล่าเนื้อนี่ก็คืนหวนกลับมาตางเดิมแน่ หวนปิ๊กมายังเส้นตางเดิมอีกครั้งนึ่ง ปุดโตปาแล้ว ปรากฏว่ามาปะใส่กวางตั๋วนั้นก่ำลังติดอยู่ตี้อัน เขามันนั่นหวันอยู่ตี้คือเขาเถาวัลย์ เขาอันงามของมันน่ะนะ แล้วมันก็ได้มา เขาก็อันยับมันได้อย่างง่ายดาย ก็เลยคบมันต๋ายไป อันนายพรานก็เอาไปตกปูนขายอะเนาะ นิทานเรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า นะ ความงามนั้นอาจจะเป๋นอันตราย ทำลายแต่หื้อเจ้าของมันได้โดยบ่ฮู้โต นี่ศรัทธาญาติโยมเนาะ นะ เปิ้นว่าแล้วเนาะ นะ แล้วก็อันกวางตั๋วนั้นนะ กวางตั๋วนั้นมันก่อนมันต๋ายมันก็เลยว่า เอ๊ะ ข้านี่มโนชื่นชมความงาม ความงามของเขา ก็ยังอันไปประมาทขาตั๋วเก่า เออ สมควรต๋ายนะ เออ และนี่ก็เป๋นคติเตือนใจ๋เนาะศรัทธา คติเตือนใจ๋ตี้ว่า เออ คนเฮานี่ มันก็อันนี้นะ แม่ปูกับลูกปู ม่วนกั๋นเนี่ยเนาะ แม่หมูกับหมาป่า มันมีหลายอยู่นะศรัทธา ราชสีห์กับหนูก็มีเนาะ นี่เคยเล่าแล้วเนาะ ราชสีห์กับหนูนี่นะ แล้วก็ลาโง่กับจิ้งหรีดดู มันมีหลายอยู่นะศรัทธา ลิงกับเต่า โอ้ อันนี้นี่ เหมือนกับหนังอะนะครับ ผมเหมือนกับโปรแกรมหนัง แปลว่าสองพ่อลูกกับลาเนี่ย เฮาว่าเฮาแล้วนะ สี่ตีนเดิน สี่ตีนชี้ฟ้าน่ะ สองหัวหางเดียว อันนี้สองสหายกับหมี นี่ เดี๋ยวจะเล่าฟังนะศรัทธา สุนัขงากับเงาเนี่ย หมากับเงาก็มีนะศรัทธา ก่อนเฮาเฮนนะเนาะ เฮาเฮนหนังสือก่อนเนาะ อันนี้เปิ้นว่าหมากับเงาเป๋นจะใด มีสุนัขตั๋วนึ่งเน่อ มันหาเศษอาหารน่ะ อยู่ต๋ามก๋องขยะ อยู่ต๋ามก๋องขยะ อยู่ต๋ามกาดต๋ามลี้พ่อง มีอยู่หั้น วันนึ่งมันเดินตางมาไปตี้ตลาดสดว่ะ หันป้อก๊าเน่อเผลอกะ โอ้โธ่ เปิ้นเผลอกำเดียว มันก็เลยจึงกระโดดกาบเอาเน่องัว เอาจิ๊นงัวของเปิ้นก้อนนึ่งนะ โอ้ โดยความดีอกดีใจ๋ มันก็วิ่งแล่นน่ะ มันก็แล่นหนีจากตี้ตลาดหั้นมา ในขณะตี้มันวิ่งมาอยู่บนสะพานว่ะดู ศรัทธา อยู่บนสะพาน อยู่บนโขนั่นเอง มันก็แลไปหันเงาของตั๋วเก่าเนี่ย ไปหันเงาตั๋วเก่า เจ้าอันกวางก็หันเงาตั๋วเก่าในเขา หันเขาในเงาในน้ำ อันนี้มันหันกะอันจิ๊นในปากของมันอย่างในน้ำ เงาของอันก้อนเน่อ หรือว่าจิ๊นในน้ำน่ะมันใหญ่กว่านี่ ของมันนี่มันใหญ่อยู่ในน้ำมันน่ะ อี้น่ะ แต่มันชิ้นโตกว่าที่เราคาบมา อีกหนึ่งเท่าอะดู มันจิ๊นมันใหญ่เลยหนึ่งเต้าอะดู โดยความโลภนี่ ศรัทธาญาติโยม โดยความโลภมันก็จึงทิ้งก้อนเน่อนั้น แล้วก็ ออกจากปากมัน โดยหมายจะแย่งเอาตี้ก้อนเน่อตี้จิ๊นใหญ่ตี้มันกามาอยู่ในน้ำปู้นนะ ดู เมื่อทิ้งก้อนเน่อลงน้ำแล้ว ทั้งเน่อทั้งเงานั้นก็หายไปทันทีดู สุนัขโง่ตั๋วนั้นมันก็เลยอดกิ๋นเน่อ อดกิ๋นจิ๊นตี้มันอุตส่าห์ขโมยจากป้อก๊ามา แน่ จบลงไป อันนี้นะ เอามาทวนความจ๋ำก่อนตึงเมลูเนาะ เฮาเฮนหนังสืออะ หมากับเงา กระต่ายตื่นตูมก้า เอี้ย นิทานเรื่องนี้เปิ้นสอนฮู้ว่า โลภมากลาภหาย เนี่ย จบลงไปซะนะ ความจริงนี่ติ๊กไว้ก็หลายเรื่องอยู่นะเนี่ย ศรัทธา มีแถมเรื่องนี่ อันนี้ก็ม่วนเหมือนกั๋นเน่อ สุนัขหางด้วน เอาสุนัขหางด้วนก่อนเนี่ย เกยเล่าแล้วกั๋นเนาะ สุนัขหรือว่าหมาจิ้งจอกหางมันก๊อดเนาะ นะ หมาหางด้วนนะ สุนัขจิ้งจอกหางด้วนนี่นะ สุนัขจิ้งจอกตั๋วนึ่ง มันไปติดกับดัก แล้วก็หนีรอดออกมาได้ แต่หางของมันสวยงามนั่นนะ มันขาดติดอยู่ตี้กับดักนั่นเอง เนี่ย ถึงแม้ว่ามันจะมีชีวิตรอดมาได้ แต่มันก็ยังฮู้สึกว่าละอายแก่เปิ้นสุนัขตวยกั๋นตังหลายเน่อ เพราะว่าหางมันก๊อดอะ หางมันด้วนไปแล้วอี้นะ มีอยู่หั้นวันนึ่ง ในขณะตี้สุนัขตังหลาย สุนัขจิ้งจอกตังหลาย เปิ้นประชุมกั๋นดู ในประชุมสภานี่จ๊ะเนาะ สุนัขตังหลายนี่ สุนัขจิ้งจอกหางด้วนตั๋วนึ่ง มันก็ถือโอกาสนะ ถือวิกฤตเป๋นโอกาสเนาะ มันหันไม้ถือบ่ได้นะ มันมักไม้ตวยนะ หมาตวยนี่ เข้าไปก็บ่ถูก ก๋ำไม้เนาะ ประกาศว่า เปิ้นอยู่หั้นเต็มน่ะเนาะ โอ้ หมาตึงหมาโก้งหมาลายหมาเล็นมีหั้นหมดอะ สุนัขหางด้วนนี่มันก็ถือโอกาสวิกฤตเป๋นโอกาสนะ ไปก๋ำไม้ แล้วก็กล่าวประกาศแก่สุนัขตังหลายตี้เข้ามาประชุม มันก็กล่าวว่า ท่านประธานที่เคารพ และเพื่อนสมาชิกผู้ทรงเกียรติ อู้อย่างผู้แทนน่ะ มันอู้อย่างผู้แทนน่ะ อันหมาตวยนี่ ท่านทั้งหลาย เนี่ย โดมเมื่อวานนะ ในตี้ประชุมวันนี้นะ ขอหื้อท่านโปรดทราบด้วยว่า หลังจากตี้ข้าพเจ้า ก๋านตี้ข้าพเจ้าเนี่ยบ่มีหางนี่ก็ทำหื้อข้าพเจ้านี่ทำอะหยังนี่ได้อย่างคล่องแคล่ว มันบ่เกะกะว่ะ เพราะมันบ่มีอะหยังตี้มากีดขวาง ดู มีหยังบ่มากีดขวางแต่ประก๋านใดนะ อย่างใด พวกท่านจะทำหื้อเกะกะรุงรังนะ ฉะนั้นขอเจิญจวนท่าน พวกท่านตังหลาย ตัดหางของท่านเต๊อะ เอาเหมือนข้านี่เองอะ มันสบายนะไอ้โด ตัดหางของท่านทิ้งเสียเถิดว่ะ เพราะก๋านตี้บ่มีหางเนี่ย ถือว่าเป๋นรูปแบบ เป๋นแฟชั่นใหม่จ๊ะ ตี้ดีตี้สุดสำหรับสุนัขจิ้งจอก นี่ สุนัขจิ้งจอกเฒ่าตั๋วนึ่งก็ลุกขึ้นมาประท้วง ท่านประธานที่เคารพ ขอประท้วง มันอู้อย่างผู้แทนเนี่ย เมื่อได้ยินสุนัขจิ้งจอกนั้น หางด้วนนั้นมันกล่าวจะเชิญชวนอย่างนั้นแล้ว มันจึงกล่าวขึ้นว่าเน่อ สุนัขอันนี้ สุนัขเฒ่านั่นนะ ก่อนตี้เจ้าจะหื้อเฮาตัดหางน่ะ เฮาอยากขอหื้อต้านทำหางหื้องอกขึ้นมาใหม่เหมือนเดิมจะได้ก่อ จะดีกว่า หื้อหางมันออกมาแถมใหม่จะได้ก่อวะ เพราะว่าเฮาบ่อยากมีหางด้วน แล้วก็อันน่าอายอย่างเจ้าเลยนะ จบศรัทธานี่ นิทานเรื่องนี้เปิ้นสอนฮู้ว่า ก๋านหลอกลวงผู้อื่น ถ้าบ่ฮู้นะ ถ้ามีผู้ฮู้ทัน ฮู้ตันเป๋นสิ่งตี้น่าละอายตี้สุด จบลงไปศรัทธา จบลงไปนะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ ประกาศข่าวสารงานบุญก่อน หื้อศรัทธาญาติโยมได้ฟังกั๋น ก็วันพูกนี้เป๋นวันตี้ 28 เป๋นวันติ๊ดเน่อ ศรัทธาญาติโยม ตี้วัดบรรพตสถิตนี่ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี ต้านเจ้านี้เปิ้นเป๋นเจ้าคณะอำเภอวังเหนือ และก็เป๋นเจ้าอาวาสวัดบรรพตสถิต พร้อมโดยต้านพระมหาสมชาติ ชาตปัญโญ ผู้ดำเนินงาน เปิ้นมีก๋านฟังเตสน์มหาจาตุเวสสันดรชาดก ยกสุดท้าย ก็คือยกวันพูกเนี่ยนะ ยกตี้สาม ก็ศรัทธาญาติโยมละแวกใก้เคียงก็ปากั๋นไปเนาะ ไปฟังเตสน์ฟังธรรมกั๋น ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าจะไปกั๋นนักกั๋นหลาย เปิ้นจะไปลมหยอด ลมหยอด ลมหยาดตวยเนาะ ไปฟังน้ำฟังธรรม ใผจะไปปู๋จาการเตสน์การธรรมหน้างานก็ไป ศรัทธาใผจะเอาโฮงตานไปเปิดก็ไป เปิดโฮงตานกั๋นก็เป๋นยกสุดท้ายละนะ เตสน์ธรรมมหาจาตุ เปิ้นจะมีเตสน์ของคณะของเสน่ห์กาหลงตวยนะ เตสน์เปิ้นจะมีเครื่องแห่ก้า ปัดก้องกองวงก้าเอี้ยนะ นี่ก็ทีมงานของเปิ้นเนาะ ศรัทธาก็ไปฟังกั๋นเน่อ ตี้วัดบรรพตสถิตในวันพูกนี้นะ เริ่มตั้งแต่ 8 โมงเป๋นต้นไป ปู๊นเอาวันค่ำปู๊นนะ ศรัทธาเน่อ แถมงานนึ่งก็วันตี้ 30 กันยาใน 68 นี่นะ คณะสงฆ์อำเภอดอยหล่อพร้อมกับตังส่วนราชการอำเภอดอยหล่อ ตัง อบต. ตลอดเถิงเทศบาลนี่ ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุเอ้ยเนาะ เปิ้นก็จะมีงานธรรมสัญจรบวรร่วมใจ หรือว่าพรรษาสัมพันธ์จัดกู้ปี๋ วันตี้ 30 นี่เป๋นงานบุญใหญ่เน่อ ตึงอำเภอจะไปรวมกั๋นตี้โข่งแก้วอารามตังสามของวัดใหม่หนองหอยเน่อ วัดใหม่หนองหอย ตั้งอยู่ตี้ต๋ำบลสันติสุข อำเภอดอยหล่อของเฮานี่แหละนะ ฉะนั้นก็ศรัทธาเปิ้นก็จะมีโหวัดโหวา แต่ละวัดเปิ้นจะปักตุ่น ปักตุ่นคากั๋นไปนะ บ่ใจ้ว่าติวสังไปนะ ศรัทธา ปาศรัทธาไปอย่างน้อยก็วัดไหนก็นึ่งลำรถสองลำรถไปหลายๆ ซ้ำดีนะ ไปรวมกั๋นนะตี้วัดใหม่หนองหอยเน่อ ศรัทธา ตี้วัดใหม่หนองหอยนี่ โอ้ เปิ้นกว้าง แล้วก็เป๋นรมณียสถาน ร่มรื่น ไปผ่อวิหารสองแจ้น ไปผ่อเปิ้นแป๋ง แป๋งอัน แป๋งถาดก้ำสังกั๋นเนี่ยนะ โดยเมตตาธรรมอาจ๋ารย์ต้านพระครูสังวรยติกิจ อาจ๋ารย์เปิ้นมีเมตตาธรรมสูงเน่อ ศรัทธา ป้อนันปั้นเขา คณะพระสงฆ์ตี้วัดหามีเป๋นสิบปู๊นเน่อ มีหลาย อาจ๋ารย์กบเขาเนี่ยนะ ก็บ่ลืมเน่อ เปิ้นจะแจกของรางวัลตวยนะ จะมีหลายอย่าง บ่ว่าจะเป๋นเครื่องใจ๊ไม้สอยในครัวเฮือน หม้อไหถลายปาก มีหมดอะ หรือว่าจะเป๋นตางอันเครื่องใจ๊ว่าไฟฟ้าต่างๆ นะ เปิ้นจะแจกเน่อ หลังจากฟังเตสน์แล้วเปิ้นก็จะจับสลากกั๋นนะ ศรัทธานะ ปากั๋นไปหลายๆ เน่อ วันตี้ 30 กันยาเน่อ เวลาบ่ายเน่อ ศรัทธาเน่อ เวลาบ่าย เป๋นวันศีล ศีลรองสุดท้ายวันออกพรรษาเนี่ย ศรัทธาเนาะ โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ประธาน แล้วก็คณะพระสงฆ์เจ้าคณะตำบลเจ้าวัดไปหมดอะเน่อ ศรัทธาเน่อ มีท่านนายอำเภอ ตลอดเถิงนายกก้ามสังฆา ท่านกำนันก็ไปกั๋นหมดเนาะ 30 กันยา ต่อไปแหมงานนึ่งก็ 1 เถิง 4 ตุลานี่เปิ้นสอบนักธรรมสนามหลวง นักธรรมชั้นตรีเนาะ อันนี้ก็ทั่วประเทศอะนะ อ้าว แล้วก็วันตี้ 8 นี่เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะประจ๋ำปี๋ มีวันเดียวนะเน่อ 1 ปี๋มีวันเดียวนะ ตี้วัดพระธาตุดอยน้อยเฮานี่ก็จะมีขึ้นในวันตี้ 8 เริ่มตั้งแต่ 6 โมงเป๋นต้นไปเน่อ พระสงฆ์เป๋นร้อยนะ ใผจะมาฮับเป๋นเจ้าภาพนะ เข้าตุ้มก้ามสังฆาก็ได้เนาะ เจิญปี้น้องศรัทธามาร่วมทำบุญตักบาตรเทโวกั๋นเน่อ ตี้วัดพระธาตุดอยน้อย ในวันตี้ 8 ตุลาก็เริ่มตั้งแต่เวลา 6 โมงเป๋นต้นไป แล้วแถมตี้นึ่งก็เนาะ ตี้เปิ้นฝากประกาศนะ ในเมตตาธรรม หลวงป้อพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม เปิ้นก็จัดเน่อ วัดเกตการามก็ในวันตี้ 8 เวลา 6 โมงเกิ่งเป๋นต้นไป พระสงฆ์จ๋ำนวน 29 รูปกั๋นเน่อ ปี้น้องละแวกใก้เคียงเนาะ ก๋างเวียงเจียงใหม่ก็วัดเกตการาม เปิ้นก็จะตักบาตรเทโวโรหณะ ว่าไปกิ๋นไปตานกั๋นเน่อ ไปบริจาคไห้ฮอมกั๋น ไปกิ๋นไปตานกั๋นตี้วัดเกตการาม ความจริงมีหลายนะ วัดพระพุทธบาทตากผ้าป่าซางก็ดี วัดพระธาตุเจ้าสลีจอมตอง วัดพระธาตุสุเทพก็ดี หลายตี้หลายตาง ก็เปิ้นจะมีกั๋นเนาะ จากนั้นก็ไปกั๋น เอา แถมงานนึ่งก็งานผับตอดกฐินเนี่ยเนาะ วันพูกนี้นะ งานเน่อ วันพูกนี้ก็ 28 กันยา ก็จะมีก๋านทำบุญสัตตมวาร งานทำบุญปิดศพของพระอธิการรุ่งโรจน์ ภัสโล อดีตเจ้าอาวาสวัดวังดินเนี่ย เปิ้นจะปิดศพทำบุญสัตตมวารวันพูกนี้นะ เปิ้นจะมีโฮงตานก็ไป เปิดโฮงตานก็ไปเน่อ ตี้วัดวังดิน ตำบลโขงเป๊า อำเภอจอมตองนะ แล้วก็วันตี้ อันนี้กฐินนี่ก็มีหลายตี้เนาะ อันนี้วัดใหม่มีโชคฮอมบุญ โดยเมตตาบารมีธรรมหลวงป้อมานิตถาวโร เปิ้นก็จะมีขึ้นในวันตี้ 2 พฤศจิกา ต๋อนบ่ายจะมีบุญกฐินเน่อ ในเมตตาธรรมพลตำรวจเอกประจวบ วงศ์สุข กั๋นเน่อ เปิ้นจะไปเป๋นประธานนะ แล้วก็ช่วงต๋อนบ่ายนี้ตอดกฐิน พระสงฆ์ทำ พระสงฆ์ห้ารูปเนาะ แล้วก็ต๋อนเจ๊านี่ 9 โมงนี่ก็เปิ้นจะมีก๋านตานสัง ตานตุ่นเงินเน่อ แล้วก็อาราธนาพระสงฆ์จ๋ำนวน 29 รูปเหมือนกั๋นนะ มาโปรดเมตตาฮับไทยทาน ก็ไปทำบุญกิ๋นตานกั๋นเน่อ วัดใหม่มีโจกฮอมบุญเนี่ย โอ้ วัดเปิ้นงามเน่อ ศรัทธา เปิ้นแป๋งแบบบ่าเก่าอะ หลวงป้อเปิ้นกึ๊ดสร้างห้างแป๋ง วัดวาอารามเปิ้นก็งาม ปี๋หน้าเปิ้นจะมีปอยหลวงละ เปิ้นจะฉลองวัดตวยนะ เปิ้นได้วัดเป๋น ยกอาราม ยกฐานะวัดเป๋นวัดละ โดยสมบูรณ์เนาะ วันตี้ 25 ตวยเน่อ 25 ตุลานี่ก็งานบุญกฐินสามัคคีตี้วัดป่าไผ่บ่อทองเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้า ตี้ปรึกษาเจ้าคณะตำบลตวย แล้วก็เมตตาธรรมอาจารย์ท่านพระอาจารย์สมนึกเนาะ หรือว่าท่านอาจารย์เปิ้นก็ฝากประกาศมา ก็ไปกิ๋นไปตานวันตี้ 25 ตุลาเน่อ ตี้วัดป่าไผ่บ่อทองนะ เปิ้นจะมีวันตี้ 25 เป๋นกฐินสามัคคีเนาะ ก็ใก้มาก็จะประกาศย้ำเตือนแถมนักๆ หลายๆ อยู่ ความจริงนี่กฐินนี่มีกู้วัดอะนะ มีกั๋นกู้วัดเนาะ 11 ตุลานี่ก็ตี้วัดม่อนห้วยแก้วนะ ตี้วัดท่านพระอาจารย์สมหวัง พระครูกัลยาณปราโมทย์นะ 18 ตุลานี่ก็วัดปากทางเจริญเนี่ยนะ แล้วก็ 19 ตุลาก็วัดพุทธศรีคีรี ในเมตตาธรรมอาจารย์ท่านพระอาจารย์วรรณชัย ชยานันโทนะ 2 พฤศจิกานะ 2 พฤศจิกาก็ตี้วัดพระธาตุดอยหล่อตวยอะ วัดพระธาตุดอยหล่อก็จะมี 2 พฤศจิกานี้ แต่ว่านี่ได้ฮับสายโทรศัพท์หรือว่า ว.13 จากปี้หนานฝนดวงดี โฆษกในงานต่างๆ เนาะ เปิ้นแห่จ้อฟ้าก้า แห่ยอดฉัตรก้านี่โทรมาดู เปิ้นแห่ปุ้นไปวัดสันมะโกก็ได้ เปิ้นจะมีงานปุ้นก่อนี้ ธันวาไก๋อยู่นะ ฝากประกาศไว้ดู ไก๋อยู่ เปิ้นจะตัดหวายลูกนิมิตฉลองตวยกั๋นนะ วัดสันป่าโกนะ ไก๋อยู่ปี้นั้น อันนี้ก็เป๋นข่าวสารงานบุญ โอ้ เวลาเดียวกั๋นเน่อ ตุ๊ลุงเปิดมือถือก่อนเน่อ ศรัทธาญาติโยมก็เปิดมือถือมันก็จ้า มือถือตุ๊ลุงนะ ออนไลน์หายไปจะไหน ก็วันนี้ก็ได้มาบริหารเวลาเนาะ ศรัทธาญาติโยม มันมาออกรายก๋าน แล้วก็แหมก้ำก็ปะกั๋นก็ปุ้นวันจันทร์ต๋อนบ่าย วันอังคารต๋อนเจ๊าเนาะ แล้วก็เมื่อแลงบึดนี้ก็บ่แน่เน่อ ถ้าจะติดศาสนกิจอยู่จ้า ถ้าว่าบ่ได้มาออกรายก๋านก็จะได้เมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญญา ปัญโญนันท์ ได้เข้ารายก๋านเต้นไปเนาะ ศรัทธา แล้วก็คุณ มันก็ใก้งานมาแล้ว งานตุ๊ลุงเขานี่ก็จะมีออกวาสาเนี่ยกะ ว่าก็พัฒนา ศรัทธาเปิ้นมาเต๊ดหญ้าริมหิมตางอะนะ จ๋นเป่งลึ่งแล้วเดี๋ยวนะ ตัดหญ้าตัดกุงกั๋นตี้ปู๊น ปู๊นไปเถิงปากตางปู๊นน่ะเน่อ เถิงปากตางปู๊น ก็ทำกั๋นไป ศรัทธา ปี๋ไหนเปิ้นก็มีเตื้อนึ่ง อย่างว่าตักบาตรลูก ตักบาตรเทโวนี่มันจะมีวันเดียวนะ กฐินนี่มีเดือนนึ่งกั๋นแล้วเนาะ แต่กฐินก็ละเดือน 12 แถมเดือนเนี่ยนะ ตานเปตาพลีอะเนาะ ฉะนั้นก็ศรัทธาก็ไปกิ๋นไปตานกั๋นเนาะ โอ้ ท่านพระครูสุทัศน์ วัดนางแลนะ ไหว้สานะครับเน่อ เปิ้นก็ตักมาตังหลาย วัดเหล่ามณฑาทิพย์ 61 โดยชมรมสกาย 66 นะ โยมนวลนิชชาวชาติ ก็ฟังอยู่ แม่หลวงสายฝน จารย์กุณะ หลายปิ้ง หนองผาขาว แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทราย โยมยุพิน หอมมาลา ปี้น้อยฟังจากหน้าศาลากลาง ฝายหินชัดเจนดี บรรจง กันทวงศ์ อันนี้น้ำดิบเหนือเน่อ ก็ฟังอยู่นะ แม่ครูธัญญา ทองอิ่ม จาก กศน. แม่เดือนเพ็ญ ทิมหว่าง หนองหาน น้ำบ่อหลวง ก็ฟังอยู่ อุ๊ยสาวคุ้มตะวัน อันนี้ก็เมืองหวะปู๊นเน่อ ลงเหนือกั๋นเนาะ แล้วก็มียงยุทธ มณีวรรณ จากบ่อแฮ้ว ลำปางปู๊นนะ ปริญญาเอกวัดราช ในเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท จากวัดอันจ้างก้ำเน่อ วัดจ้างก้ำ บารมีวังใจชิดเน่อ ฟังอยู่เน่อนะ แล้วก็แม่หลวงสุมา ลังกาพิน อยู่ป่า ปู๊นป่าห้านะ ป่าห้าก็ปู๊นอะ เมืองจีเนาะ บุญส่งจากลำปาง ไหว้สาเน่อ แล้วก็อันโยมกนกพิชชัยนา ห้วยงูในเน่อ เมืองฝางปู๊น โอ้ย หลวงปู่ก็มาเน่อ ไหว้สาเน่อ หลวงปู่ท่านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยเฮานะ พวกเปิ้นจะนำทีมมาเน่อ แล้วก็แม่สิรินทิพย์ บุญเลิศ โดยแม่สิรินทิพย์ก็ฟังจากปู๊น จากกรุงเทพฯ เนาะ ศรัทธา ก็ขออนุโมทนานะ ตังอาจารย์สมเพชร ปัญญาโน ครูบาอาจ๋ารย์ก็ฟังกั๋นหลาย ตี้เปิ้นได้ฟังกั๋น แต่ว่าบ่ได้ตักตังใดมันเด้งขึ้นมาก็ขอสุมาอภัยด้วยเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ต่อไปก็จะเปิดสายเนาะ คนละเล็กคนละน้อย ศรัทธาญาติโยมก็โทรกั๋นเข้ามา ปี้น้องบ้านใก้บ้านไก๋ก็ดีตังใด โทรกั๋นเข้ามาเน่อ ใน 089 955 6506 สายแรกเข้ามานะ จังใด เจริญปอน เจ้า ไหว้สาเจ้า วิญญาณของเขาต๋อนสุดท้ายนะเจ้า ก็เดือน 12 ป๊นไป 6 วัน ลูกๆ หลานๆ ได้ตานตวยหา อยู่เป๋นเข้าของเงินทองเสื้อผ้า มีเครื่องโคทรงมากนัก อยู่ดีกิ๋นดี มวลมีแต่ตัก จะได้ขาดแห้งฉันดี เป๋นข้าวติ๊บน้ำติ๊บดีหลี ขอบารมีตี้ได้ก่อสร้าง หื้อ เป๋นกุศลบุญมีจอดจั่ง ตราบชั่วชีวังม่วยม้าง ด้วยจิตศรัทธาตี้ข้าได้สร้าง หื้อสมใฝ่อ้างเนินนาย จาติหน้ามีแต๊ขอเกิดเมืองไทย ขออย่าได้ไปเกิดเมืองกาชา ขออย่าได้เกิดเป๋นโฮงวิญญาตี้เมืองพม่า บ่เอาเนินนาย ยูเครนรัสเซียก็ขอบายบาย ขอบุญนำไปเกิดบ้านดอนเจ้า ขอรัตนะสามดวงเกี่ยวเกล้า ฮักษาหมู่เฮาเจ้า ได้เกิดเมืองไทยเป๋นบุญสุดๆ ได้เป๋นเจ้าพุทธเน่อเจ้านายเอ๋ย เจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาครับตุ๊ลุง ป้อหนานประเสริฐเนาะ นาน้อยนาแดง ติดต๋ามรับฟังอยู่ครับ สีคำวิดีโอเนี่ยยังชัดเจนครับ ฝนก็ตกเนาะ ฝนตกก็ครับตุ๊ลุง เออ ตกก่ะ ตกจ้าละ มันตกหลาย มันตกสี่เนาะ โอ้ ดีตั้งแต่ตี 2:15 ครับ ตกอย่างหนักเลยตุ๊ลุง เออ เดี๋ยว เดี๋ยว จุ่มเย็นเนาะ โอ้ ใค่มันย่างก็มันไปนองแล้วไปได้ ครับ น้ำนองอยู่ก็ได้ยินเสียงน้ำต้มๆ ขอบคุณป้อหนานนักๆ เด้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ เน่อ ขอตุ๊ลุงอยู่ดีมีสุขต่อไปครับ เน่อ ไปอยู่ไปใส่ลูกแก่หลาน หื้ออยู่ดีสบาย อย่าได้เจ็บได้เป๋นอยู่ไปเถิด เน่อ คุณพ่อเจ้าฮักษาตุ๊ลุงตลอดครับ ปี้น้องบ้านไก๋เนาะ เมืองน่าน เจริญปอน ไหว้สาตุ๊ลุง ชัดเจนดีเนาะ ชัดเจนดีเนาะ ฝนตกกั๋นเจ้า เออ ตกเหมือนกั๋นนะ สาธุ โอ้ ตกคืนฮุ่งเนาะ ต้องฮอดแจ้งเนี่ย ตกคืนฮุ่งแต๊ๆ ปุดโธ่ เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดเนาะ ป้อถนัดฟังวิทยุไหน ที่ ห้วยตองสัก ไม่ใช่นะ จับไปเรียนแล้วครับ จับไหนก็ฟังหั้นเนาะ ครับผม เป๋นก๋ำลังใจ๋ลุงนะครับ ยินดีป้อถนัดเน่อ ให้ครับ แม่หลวงต้น แม่เลี้ยว หมู่ปี หมู่ปีที่ฟังผู้หลังคาแล้วครับผม โอ้ ดีละ ดีละ เป๋นหนานทิมตวยเนาะ ไหว้สาครับ เออ โขงเปา วันนี้เปิ้นก็ไปรวมกั๋นตี้วัดวังดิน อำพุกกั๋นเนาะ เจริญปอน เรียบร้อยแล้ว เออ ต้านหลวงพ่อกฤษเนาะ เออ ประเมิน 2 นาทีมั้ง ชัดเจนดีเนาะ ครับ ชัดเจนครับ เออ เสียงหลวงพ่อก็มาก็ชัดเจนดี หลวงพ่อกดติดต๋ามกู้ต๋นกู้องค์เน่อ หลวงพ่อกฤษนี่นะ ปุดต๋มเจ้าของไก่นั่นน่ะ หลายปางเฟิงปู้นน่ะ พุทธอุทยานปางโมดเจียงดาวว่าดู เออ เจ้าของไก่นะ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตังใด วิทยุลำปางน่ะเป๋นเสียงซ้อนนะเจ้า เสียงซ้อนนะ เจ้า โอ้ มันได้เช็คระบบนะ เออ ตุ๊ลุงเทศน์บ่ฮู้เรื่อง บ่ใค่ฮู้เรื่องเจ้า เพราะว่า เออ เป๋นนั่นของพระอาจ๋ารย์บวรวิทย์ออกตลอดเลยเจ้า โอ้ ฮู้เน่อ อันน่ะ อัน มันต้องอยู่ตี้คนเฝ้ากะ เนาะ อ๋อ อยู่ตี้คนเฝ้าสถานีนั้นรุ่มเกี่ยวแหละ เจ้า เออ ยินดี ลงมาแหละ เออ ยินดีกั๋นเน่อ เออ ลงมาลำปาง บ่ฮู้เตื้อเน่อ บ่ฮู้นะ มีรถตวยล้มเตื้อน่ะ เออ ตุ๊ลุงมีรถตวย แล้วก็ ต้านมหานี่นิมนต์ไว้กะ แต่ถ้าว่ามีรถก็จะไปอยู่ ตุ๊ลุงก็ว่างพอดีเหมือนกั๋นนะ เจริญปอน นมัสการครับอาจ๋ารย์ อ๋อ อาจ๋ารย์ โยมธนากรเนาะ แต่ว่านี้ บ่ได้ฮับสักกำนะ ฮับนอกอันหลังไมค์เนาะ ฮัลโหล ฮัลโหล โอ้ เสียงหายไปเหรอ เออ โยมธนากรจากเมืองน่านเปิ้นน่ะ เออ เสียงเปิ้นหายไปเน่อ เออ หายไป พอดีเวลาตุ๊ลุงก็หมดพอดีแล้วนี่ เออ ศรัทธานำรายการจากลาศรัทธาไปก่อนเน่อ แล้วเดี๋ยวก็ฟังต้านอาจ๋ารย์นิพนธ์นะฮะ ว่าเสียงธรรมจากวัดจันทร์กั๋นต่อไป นำรายการจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง